সিলেটি ভাবির ভাইরাল বিটুবিতে পা ফেলার জায়গা নেই। এত কম দামে কাস্টমাররা পেয়ে আসলে এখানে যে পরিমাণ ভিড় বেড়েছে, কাস্টমার সামাল দেওয়া কষ্ট হচ্ছে। আমরা একটু জানার চেষ্টা করবো বিটুবি ভাবির কাছে। ভাবি, একটু বলেন, এত কাস্টমার কেন? আলহামদুলিল্লাহ ভাইয়া, ইটা তো আল্লাহর রহমত। আর আমরা রিজনেবল প্রাইসে আমরা কাস্টমার অকলরে দিতাম পারাম, এর লাগি তারা কিছু পাইরা আমরার কাছে, এর লাগি তারা আইরা। তারা নেওয়ার মতো কিছু আছে আমরার শপো, এর লাগি তারারে দেখতা পাররা আপনারা। আচ্ছা, ভাবি, যাত্রা তো অনেক আগতেই শুরু হইছে। জি, আলহামদুলিল্লাহ। সার্ভিস দিয়া যাইরা, দেশ এবং প্রবাস থাকি অনেকে আইরা, বিদেশ থাকি আইরা, খালি বিটুবি সিলেটি ভাইরাল ভাবির দোকানো। তো এরার উদ্দেশ্যে কিছু কইবানি বা নতুন নতুন কিতা আইছে, ওই বিষয়টা যেন বলে। নতুন নতুন অনেক কালেকশন আইছে ভাইয়া। আর বিদেশ থাকি যেটা কইরা, প্রবাসী ভাই বোন তারারে হৃদয়ের একবারে গভীর স্থান থাকি আমরা সালাম জানাইরাম, আসসালামু আলাইকুম। তুমি জানাতে? আসসালামু আলাইকুম। কারণ তারার অনেক, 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 মানে, কিতা কইতাম, তারার ঋণ শোধ করা যাইতো নায়। কারণ তারা দূরই, প্রবাসী ভাই বোন যেরা আছইন, তারা দূরই থাকিয়া কিন্তু আমরার কান্দাত আছইন সব সময়। আর দেশি ভাই বোন যেরা, তারা তো অবশ্যই লগে থাকিয়া দোকানো আইয়া আমরারে সাপোর্ট কররা। আর তারা দূরই থাকিয়াও কিন্তু তারার মনে প্রাণে আমরারে সাপোর্ট কররা। Thank you আপনারা সবরে, প্রবাসী ভাই বোন তারারে, দেশি ভাই বোন তারারে, সবরে thank you. তারা যেন অতখান সাপোর্ট কররা বিটুবিরে। আমরা একটু কালেকশন গুলা যদি দেখাতে, নতুন এই বছরে কি কালেকশন? নতুন কালেকশন ভাইয়া, আমরা সব ধরনের কালেকশন, ঈদর কিন্তু সব জমজমাট কালেকশন আইছে। কালেকশন গুলা কিতা কিতা কইছেন? কালেকশন হইছে আপনার এই 199, সরি, 150 টাকার তনে, অনলি 150 টাকার তনে শুরু কইরা 390 টাকা পর্যন্ত আপনি এবার বিটুবি থেকে আপনারা ঈদর শপিং করে যাইতে গিয়ে পারবা। যেমন বাচ্চা যে হাফ প্যান্ট যেগুলো আছে, এখন তো সামনে গরম, হাফ প্যান্ট যেগুলো, এগুলো পাইবা 150 টাকা করে। আর বাচ্চা যে কলার টি শার্ট টাইপর স্ট্যান্ডার্ড যেগুলো, এগুলো পাইবা আপনি 190 টাকা করে। সব থেকে বড় জিনিস হচ্ছে কি, যে ড্রপ শোল্ডার যেগুলা 800-900 টাকা দাম, এগুলো আমরার কাছে পাইবা 290 টাকা করে, এই ড্রপ শোল্ডার গুলা পাইবা। Available drop shoulder আছে। গুলগুলা গেঞ্জি যেগুলা ব্র্যান্ডর, এগুলা আমরা 220 টাকা, 250 টাকায় আমরা বিটুবি তাইলে আপনারা পাইলিবা। আচ্ছা, ভাবি, আমরা একটু কোয়েশ্চেন হইলো কি, আপনার কাস্টমার, আপনার অনেক কাস্টমার আছে। আচ্ছা, ও যে আপনার বিটুবি একটা দোকান থাকি আজকে অনেক বড়, মানে, কওয়া যায় যে সিলেটের মাঝে একটা বিটুবি একটা ব্র্যান্ডে পরিণত হইছে, দেশ এবং প্রবাসী হল আল্লাহর রহমতে। এই যে অতদূর হওয়ার পিছনে একটু তা যদি আমরা রেট কইতা যে আসলে এটা কিলা সম্ভব হইলো যে হ্যাঁ, এটা হইছে গিয়া, এটা হইছে কি ভাই, আমি জানি না আপনি খুশাইয়া মাতবা নি বার নি না কিলা মাতবা, কারণ আপনারে আমি ডরাই ভাই, কারণ আপনারে ডরাই ভাই, আপনি একটা বার ক্যামেরা ও বাইরে একবার আপনি দেখাউক্কা ভাই, ই বাইরে, আমার ই বাইরে ভাই, আমি খুব বেশি ডরাই, এর লাগি আমি সুজা মাতরাম। আপনি 3 বছর আগে সেম প্রশ্ন করছিলা, 3 বছর পরে আজকে সেম উত্তর আপনারে দিলাম। দেখউক্কা, আপনার যদি সততা থাকে, আপনার যদি মনোবল থাকে নি, আপনি এই 3 বছর কিতা, 20 বছর আপনি এটা টিকিয়ে রাখতে পারবা। যে সময় আমার মনের ভিতরে নি, দুই নম্বরি আইব নি, 2 দিন বিটুবি টিকতো নায়। যতদিন পর্যন্ত আমার সততা আছে বা আমরার সততা আছে, যতদিন পর্যন্ত আমার কাস্টমার, আমার কাস্টমার হইছে কি আমার ফ্যামিলি, কাস্টমার হইছে কি আমার হার্ট, আমি তারারে লইয়া সততার সহিত নি আমি সংসার করমু। আপনি যদি আপনার ভিতরে যদি বুরাই থাকে, বাদ থাকে নি, আপনার ফ্যামিলিত আপনার মর্যাদা থাকতো নায়। দেখউক্কা, আমি একটা জিন্দাবাজারের মতন জাগাত আইয়া, জিন্দাবাজারের মতন জাগাত আইয়া এত বছর ধরে আমি ব্যবসা করতাম পারলাম। আমার কাস্টমার ভাইয়াইন্তে আমরারে মূল্যায়ন কররা। কারণ এগুলো হইছে কি, এগুলো হইছে আপনার সততার তনে অর্জন, এগুলো আমরা সততার তনে অর্জন করছি। আমরা মুখে যা বলি তা আমরা বাস্তবে করি। এটা প্রমাণ আমার কাস্টমার কাস্টমার ভাই তারা দিবানে। আমরা কথায় নয়, কাজে বিশ্বাসী। প্রথম থাকি যেলা বিটুবি রিজনেবল প্রাইসে প্রত্যেকটা প্রোডাক্ট দিয়া আইছে আপনারারে। এখন পর্যন্ত বিটুবি জাগাত, সমান জাগাত বিটুবি কিন্তু এখনো দাঁড়াই আছি আমরা, কারণ আমরা এখন পর্যন্ত রিজনেবল প্রাইসে প্রত্যেকটা প্রোডাক্ট আমরা লই আইছি। এখন আপনারা চ্যালেঞ্জিং প্রাইসে কিন্তু আমরার কাছে পাচ্ছেন, 190 টাকা থাকি শুরু করি আপনারা। 150 টাকা তো নেই। 150 টাকা, এখন তো 150। 150 টাকা। 150 থাকি শুরু করি আপনারা 390-র ভিতরে অত রিজনেবল প্রাইসে অত high quality T shirt অকল পাইবা, যেগুলা আপনারা নিজে, আমার ভাই তারা যারা দেখরা, যেমন আমি একটা, আমি ভিতরে যাইতাম না, হয়তো দুনো সাইডে আমার কাস্টমার, হয়তো আপনার ক্যামেরার লাগি, না, না, আপনার ক্যামেরার লাগি হয়তো বা আমি তারপরে বারে লইয়া আপনারে দেখাই, বারে লইয়া দেখাই আমি। না, কাস্টমার আমরার লক্ষ্মী। আচ্ছা, ভাবি, আপনারে ছাড়ি দিমু। আর সর্বশেষ দেশ এবং প্রবাস ওই যে টি শার্ট গুলা, ওদিকে আছে, ওই যে টি শার্ট গুলা। আচ্ছা, ভাবি, ছাড়ি দেই। এই 1 মিনিট, ওই যে টি শার্ট গুলা 190 টাকা। আগে আমি আপনারে এখন প্রশ্ন করমু, আপনি আমার প্রশ্নের উত্তরটা দিবা। আচ্ছা, 1 মিনিট, ও একটু ঘুরো, আমার কাস্টমার ভাই, তারারে আমি একটু জিকাই। ভাই, ওগুলা যেন 190 টাকা, ওগুলা যেন 190 টাকা করি টি শার্ট গুলা। বিশ্বাস, আপনি হাছা কথা কইবা, আপনারা স্মার্ট মানুষ, আপনারা হাছা কথা কইবা, এই টি শার্ট গুলা বাচ্চাইন্তর 190 টাকা, ওগুর লগে আরো প্যান্ট আছে 150 টাকা। মন তনে কইবা, দেখউক্কা, আপনারা যেলা মানুষ, বাকি যারা কাস্টমার, এরাও সেম কাস্টমার। কজ আপনে হার্ড তনে কথাগুলা কইবা। 190 টেকা করি অইলে এই টি শার্ট গুলা, ভাইর কথা হুনবা না, ভাই আমার লগে লাগালাগি, তখন আপনে হাছা কথা কইবা। এই যে টি শার্ট গুলা 190 টেকা, যদি আপনার বাচ্চার লাগি অইতো বা আপনার ভাই বইনর লাগি অইতো, আপনে কিতা করবা? ইটা রেট বেশি নি না কম, একটু আপনে দেখিয়া কইবা। ফ্রিতে নিলাম না, ফ্রিতে নিলাম না, যদি বাচ্চার লাগি অইতো। রেট গুলা কি রকম? হ্যাঁ, রেট গুলা ঠিক আছে, 190 টেকায়। ভাই, এলা, ওই দেখো ভাই, ও কইরা, কোয়ালিটি ঠিক আছে? না, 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 না। এই যে, আচ্ছা, আপনে 190 টেকা করি নেওয়ার লাগি আপনে আওয়ার কথা কইবা, নি না আইতা না কইবা? আল্লাহ হাজির নাজির, হাছা কথা কইবা, মনর কথা কইবা। আওয়ার লাগি সাজেস্ট কররা। যেমন আমার ও ভাই এন হকল আছইন বা আমি ওদিকে ওদিন আপনার ঘুরাই, এভেলেবেল, অন্য বাচ্চা মালর প্রচুর লইরা। আচ্ছা, না, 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 কাস্টমার, আমি চাই না ভাই, আমার মানে কাস্টমার বিব্রত অইতা, সবই না, কিন্তু ফ্যামিলি লিয়া শপিং করা, তো আমি চাই না আপনারা ক্যামেরাত বেশি। আচ্ছা, এই যে টি শার্ট। অনেকে আইছইন কাস্টমার, আপনারে ছাড়ি দিলাম। জি, জি। তো সর্বশেষ আসলে কাস্টমার ভাইদের উদ্দেশ্যে আপনার কিতা প্রত্যাশা থাকবে? আমার ও প্রত্যাশা থাকবো, অন্তত পক্ষে ঈদর বাজার শুরু করবা, বিটুবিত আইয়া একটা চক্কর মারিয়া ঘুরিয়া যাচাই বাছাই করিয়া গিয়া ঈদর বাজারটা শুরু করবা। আবার কিন্তু আমি চ্যালেঞ্জ দিলাম, 250 টেকা দুইটা গেঞ্জাম। 250 টেকা দুইটা গেঞ্জাম। একটা মিনিট। যদি আপনারা বিটুবিত আইয়া একটা রাউন্ড দিয়া যাচাই বাছাই করে পণ্যর দামটা জানিয়া একবার গিয়া শপিং এই কলার গেঞ্জি দুইটা আন, এই। শেষ করবা বিটুবিত। এই দুইটা কলার গেঞ্জি আন, দুইটা স্টাইফোর কলার, স্টাইফোর কলার গেঞ্জি। রাখলাম। তো ভালো থাকবো, আসসালামু বড়, বড়, বড়। ওকে। বড়। এটা ওদিকে ঘুরুকা। ওই দৌকা। এই যে টি শার্ট। ভাই, জি। ভাবিরে বিদায় লাইছি, তাই বলিয়া একলা কিন্তু এখন আপনার লগে ভাই আমার মা। জি। ভাই, অনেকে আসলে, অনেকে কইন ভাই, আপনার কাপড়র মাঝে রং যায়গি, সমস্যা আছে। আপনে কিতা দেই, কিতা করিলাইন, দেখাতে ইতা, কিলা আনিলাইন ভাই, ইতা মালগুলা, আপনে একটু তো আমরারে কউক্কা। আপনে তো কইলা, বুড়া। আপনে তো কইলা, আপনে তো কইলা রং যায়গি। আমি খুব খুশি অইছি আপনে কথা কওয়ার লাগি। আমি আপনারে ভাই দিন আছে ক্যামেরা ধরমু। আর না, ওদিকে আপনে, না, না, আপনে ওনা উকা। ওনা, না, না, এই একটা মিনিট আপনে ওনা উকা। আপনে তো কইছইন রং যায়গি। একটু ক্যামেরা ওদিকে ধরুকা ভাই। না, একটা মিনিট আপনে উকা। না, না, আমি আপনার কাস্টমারে তো কইবা। ওনা উকা, ওদিকে একটু ধরুকা। ওই যে একটা আমরা ড্রপ শোল্ডার, ওই যে ড্রপ শোল্ডারটা বেচরাম, 290 টেকায় ড্রপ শোল্ডার বেচরাম, যে ড্রপ শোল্ডার বিভিন্ন জাগাত 800-900 টেকা। আমরা 290 টেকা, এক্সকিউজ মি ভাই, একটা মিনিট, আপনে স্মার্ট মানুষ, আপনে স্মার্ট। একটা ভাইরে আমি কাস্টমার কারে জিগাইতাম। না, আপনে আউকা, আমি একটা কাস্টমার ভাইরে, একটা মিনিট, আপনে আমারে, ভাই, আমি একটা মিনিট মাতাইতাম পারি না আপনারে, একটা মিনিট মাতাইতাম পারমু নি, একটা মিনিট মাতাইতাম পারমু নি, মাতাইতাম পারমু নি আপনারে। আচ্ছা ভাই, ভাইরে মাতাইতাম পারমু নি, একটা মিনিট, আউকা। আপনে তো কইছইন রং যাইবোগি, এই যাইবোগি, সে। ওকে, ওকে। ওই যে ড্রপ শোল্ডারটা ভাই, 290 টেকা ড্রপ শোল্ডার। ভাই আমারে কইরা, যেগুলা তো রং যাইবোগি। আমি ভাইর লগে একমত, রং যাইবোগি। আপনে তো কাস্টমার। 290 টেকা অইলে ইগু রং যাইবো নি না যাইতো না? আপনে আল্লাহ হাজির নাজির, আপনে হাছা কথা কইবা। আমরা আপনার কাপড় ইউজ কররাম। ইউজ কররা। ইউজ করি গতিকে আমরা আইছি অবশ্য। জি, জি, রং গেছে নি ভাই? রং গেছে না ভাই। ভাই, কাস্টমার অভিযোগ করইন ভাই, রং যায়গি, তা কাপড় খান থেকে কাপড় কোয়ালিটি আছে, সব ধরনের আছে তার কাছে। মাইনষে কয় না, লাইটিং জকজকা, কিন্তু বাস্তবে আইলে মরমরা। মানে এটা কিন্তু আপনারে কেউ কইছে নি? হ্যাঁ, অনেকে ভাই কমেন্ট করে। অনেক খেরা, এরা কাস্টমার নি? হয়, কাস্টমার। এন কিতা, এরা কিতা, এরা কিতা? Comment, comment. এরা কিতা কাস্টমার তো? এরা তো কাস্টমার ভাই। তাইন কিন্তু টেকা পয়সা দিছি নি যে তাইন আমার কথা কইতা। আগের বাইরে চোখ টিপা মারতে হবে। চোখ টিপা। আপনে, আচ্ছা, এখন ইটা 290 টেকা অইলে আপনে কাস্টমারে কিতা কইবা? না, প্রাইস তো রেঞ্জ ঠিক আছে। আচ্ছা, ওই যে টি শার্ট গুলা দেখি, ওই যে টি শার্ট গুলা, বড়দের টি শার্ট গুলা, যেমন ধরুন আমরা মুরব্বি অকলে ফিন্দার লাগি বা আমরা ইয়াং স্টার যারা স্মার্ট ভাবে ফিন্দার লাগি 350 টেকা স্টাইফোর, ইটা আমরা সিলেট পসিবল 350 টেকা এই গেঞ্জি গুলা। আচ্ছা, ওটা ধরো, ওই যে 250 টেকায়, ওই যে 250 টেকা টি শার্ট গুলা, এগুলা 250 টেকা পসিবল। আপনারা একবার ধরুকা, ও জায়গাতে একবার ধরুন। নর্থ ফেস, আপনে টান দিন, জুরে একবার টান দিন, অন্য জুরে। একটা বার টান দিন না আপনে। জুরে জুরে টান দিন, জুরে। হ্যাঁ? আচ্ছা, এই গেঞ্জিটা জাগাত রইছে না বড় অইছে? ইগু 250 টেকা পসিবল নি ভাই? পসিবল নি? আপনে আমার যতটা প্রশ্ন করতা, কালার দেওয়ার রেট, আপনে এক কাম করিলউকা, আমার ভাইরে দুই একটা প্রশ্ন করিলউকা, সেম প্রশ্ন, তাইন উত্তর দিবা নে কাস্টমার। আচ্ছা ভাই, একটু তো আমরা সময় শর্ট ভাই। সময় শর্ট। কিতা কইতে? ভাই, অনেকে আসলে কমেন্ট করে বলেন যে মাল এই সারি এবার এটা হয়তো কালার যায়। না, আমি দীর্ঘদিন থেকে তারা ইউজ করলাম, তারা কাপড় নিয়ে ইউজ করি, কিন্তু খুব ভালা, ভালা, পারফেক্ট। আমরা ভাই, কাস্টমার ভাই স্যাটিসফাইড থাকতো। স্যাটিসফাই আমি কই, আপনারা তারা গেছে না, কিন্তু বেশিরভাগও যায় বিদেশের, বিদেশি যাত্রীরা, তারা আইয়া লইয়া যায়। তারা দেখবা, তারা নিয়ে বাইরে ইউজ করে। নর্থ ফেসর এইগুলা বেশি বিক্রি হয় কিন্তু বাইরে দেশে। ব্র্যান্ডর কিছু জার্সি আছে, গেঞ্জি আছে, তারা দেখছি আমি, এগুলা ইউজ করা হয়। আর কিছু কলার আছে? এগুলা 250 টাকা। প্রাইসও ভাই, মানে, রেঞ্জর, রেঞ্জর। Drop shoulder, triple XL. এটা ভাই জানেন ভাই। এটা ভাই। 3 বছর ধরে মজা করা। ওকে, আমরা আচ্ছা, আর কিতা কিতা আছে ভাই, দেখাইলো, আর কিতা মাত, দেখাইলো ভাই। আপনার আর কিতা রং যাও না, আপনি যদি কোন দেখাই দেখাইলে। আপনি যদি দেউক, আমি না আসলে ক্যামেরা লাগি, আপনার পিছনে প্রচুর কাস্টমার, সাইডে কাস্টমার, আমি ক্যামেরা ভিতরে যদি নেই ভাই, আমার কাস্টমারগুলা বাড়াই দেই ভাই। আপনার মুখে মুখে কই দেউক, আমি উত্তর দিলাই। আমার গেছে কইলাম তো, আপনার 150 টাকায় বাচ্চাইন্তর হাফ প্যান্ট, যেগুলা ভারি কাপড়ের মধ্যে খুবই স্মার্ট, মানে হাফ প্যান্ট হচ্ছে 150 টাকা। এই 1 বছর থেকে 14 বছর পর্যন্ত বাচ্চাইন্তর। এরপরে এই যে টি শার্টগুলা দেখাইলাম, available T shirt 190 টাকা করি, এগুলা বাচ্চাইন্তর 1 বছর থেকে 14 বছর পর্যন্ত। বড়তার আপনি 220 টাকা থেকে 250 টাকা হইছে টি শার্ট পাইবা। এরপরে হইছে কলার টি শার্ট পাইবা আপনি এই 290 টাকা। আবার আপনি স্ট্রাইপর যে টি শার্টগুলা দেখাইছি, এগুলা পাইবা আপনি 350 টাকা। Drop shoulder miracle price আপনি পাইবা 290 টাকা। ড্রপ শোল্ডার 290 টাকা করে। এইরকম জেন্টসর যা কিছু আছে বিভিন্ন ধরনের, যেমন ওই যে টি শার্ট, ওটা তো খুলছেন, এই যে টি শার্টগুলা, এগুলা আপনারা পাইবা এই এগুলো 380 টাকা, এগুলো পাইবা 380 টাকা। আপনি একটু ক্লোজ করুক, প্রিন্টগুলা দেউক্কা। এগুলো হচ্ছে কি, ওই 380 টাকা করে, বুঝছেন নি? তো এই ধরনের আপনি এবার 190 টাকা, 150 টাকা থেকে 390 টাকা পর্যন্ত বিটুবিত আইলে আপনি শপিং করে যাইতে পারবা। মানে মোটামুটি 500 টাকা হইলে আপনার আপনি ডাবল লইয়া যাইতে পারবা বিটুবির তনে। প্যান্ট টুন্ট নাই নি ভাই, খালি শার্ট আর প্যান্ট, ট্রাউজার, মৌজার, এই যে ট্রাউজার, কাস্টমার একেবারে এরা ভাই, আপনারা রে, ওই যে ট্রাউজার, এই যে ট্রাউজারগুলা, ট্রাউজার, প্যান্ট, এরপরে বেগি প্যান্ট, এই ধরনের অনেক কোয়ালিটির প্যান্টগুলো আছে, অনেক কোয়ালিটির প্যান্টগুলো আছে, এগুলো আপনারা ওই দোকান, যে বুটকাট আছে, বুঝছেন নি? বুটকাট আছে, সামনে দিকে এলো। আচ্ছা, যাই হোক, অসংখ্য ধন্যবাদ আপনারে। আমরা আরো কিছু জিনিস দেখিলাই, আপনার দেখে ইনশাআল্লাহ। Thank you, thank you. আমরা যেটা কথাই বলতেছিলাম, অর্থাৎ বিটুবি ভাইরাল, আজকে থেকে নয়, কয়েক বছর হয়ে গেছে বিটুবি ভাইরাল। ভাইরাল আসলে কি জন্য সেটা আপনাদেরকে আসলে বলে দেই। ভাইরাল তাদের কাপড়ের কোয়ালিটি দিয়ে, সেই সাথে কাপড়ের মান এবং ইউনিকনেস, যেটা ইউনিকনেস আছে বিটুবিতে, হয়তো সেটা অন্য শপে নেই বিধায় মানুষজন এখানে আসেন। মানুষজন এখানে আসার তো বিশেষ একটা কারণ থাকে, সেই বিশেষ কারণটা আপনারাই জানেন। যারা প্রোডাক্ট কিনেছে তারাই এটা ভালো মূল্যায়ন করতে পারবেন। বিটুবির এতে কি নেই, অর্থাৎ একজন জেন্টসের যতগুলো কালেকশন আছে সব কালেকশন আসবে, আছে। এখানে কাস্টমার এত পরিমাণ থাকে যে পা ফেলার জায়গা নেই, অর্থাৎ এক কাস্টমারের কাছ থেকে যে আরেক কাস্টমার এত বেশি আসে। একজন কাস্টমার যখন কিনে, তখন গিয়ে আরেক কাস্টমার কাছ থেকে যখন বলে, "বিটুবিতে আমি এই প্রাইসে কিনছি, এত প্রাইসে কিনছি", তখন তারা আসলে অধিক আগ্রহ নিয়ে আসে। তো এর ফলে বিটুবি দিনের পর দিন আসলে এগিয়ে যাচ্ছে। বিটুবি একটি শাখাতে, একটি শপ, ছোট্ট শপ থেকে এখন চারটি শপে পরিণত হয়েছে। সিলেটি ভাবির অসংখ্য অবদান রয়েছে এর পেছনে, শাহেদ ভাইয়ের অবদান রয়েছে, সেই সাথে কাস্টমাররা তো অবশ্যই তাদেরকে সাপোর্ট দিয়েছেন। সো ধন্যবাদ। বিটুবির লোকেশন যদি আমরা বলে দিই, বিটুবি হচ্ছে সিলেট মিলেনিয়াম শপিং সেন্টারের তৃতীয় তলা, অর্থাৎ তৃতীয় তলায় আসলে চলে আসবেন সিলেট millennium shopping centre, এটা রাজা ম্যানশনের ঠিক অপোজিটে। তো ধন্যবাদ। বিটুবিতে আপনার হক ঈদের শপিং।